故乡同台啦。用最热烈的掌声欢迎金曲歌王许富凯。美浓的朋友，尖叫声再一次，一二三！哇，就是要这种感觉。我其实不好意思，凯凯，刚刚他们答应我，他也变我的粉丝了耶。太好了，他们之后那个名字后面反过来会是你的名字，哇，很好。他们会回去做。好，可以可以。那我觉得真的非常开心，今天看到凯凯在我的美浓这样一起同台这样。其实我本来应该下去了，但是呢，我们上次在练团的时候，我发现他好像会唱我的客家歌，你会吗？还是你会唱哪一首歌？现在要唱哪一首吗？还是现在唱？不是不是，我觉得现在上吉他弹唱啊，那我可以唱你的台语歌啊。真的可以啦。对，完全为今天美浓场我们加码这种。啊，要不然，都这样子了，要不然我们来唱一首客家本色好了。真的假的？你会唱吗？我会。真的假的？我小时候是来美浓歌唱比赛。我帮你弹，好。完全没有彩排嘞。啊，我唱不好，如果唱不准哦，请大家多包涵，因为我真的是用背的，对。哇，真的吗？我们降 B 降 B key，降 B 降 B key。铜山锅推班可以吗？哇，好，可以。铜山锅推班，无万点钱，三万甲平上公天，我叫做此去思念，不是埋怨。我有很免哦。时时推推酒，哎呦，困强传家，两三百年无改变。客家精神无变，永远永远。我觉得你可以发客家专辑了。真的假的？哎，你唱得很标准呢。我没有很标准，没有很标准，但是我一定要讲，因为我小时候有在那个美浓民俗村，是不是？那个油纸伞的地方。是哦。我有去那边歌唱比赛，我记得我还有唱一首客家很经典的一首情歌。什么歌？但我忘记了。林海蒙蒙淡情浓。袂记得啊，对。哇，你唱的我都不会唱，你果然是比我还更客家哎。对，因为我在我歌唱比赛的过程有很多美浓的朋友，像海军姐啊，我小时候都去她家练歌。你们都好优秀哦。没没没，谢谢。好，那不然我觉得我们想要一起合唱一首歌。哪一首？不知道你还记得吗？放心去旅行。天哪，歌词怎么办？找一下，找一下。我歌词没有，有真的要唱这一首吗？唱一首。好，找找找一下。我尽量。因为我们前一阵子去上了《那些年那些歌》那个节目，哦对，然后呢，我们就刚好有一起合唱这首歌。哦，好，降 B。哎，不好意思，我们都没有套过的哦。基本上来点尖叫声给 Win 哥好吗？就自己的家乡随意一点啊，轻松一点哦。反正他压轴了嘛，哦，他不赶时间哦，不赶时间，不赶时间。对。好。人生的风景，有风没有雨。但愿伫这旅途风，看了天落白云。或许有些话不需要说明，这一次准许你不告而别，放心去旅行。我知道你去了更美的地方，不再有眼泪，也不再有悲伤。当我想你，我回头调转天上，那是你手我就都爱梦的发梢。我的微笑是你喜欢的模样，我会尽量勇敢的一如往常。时间过往，留恋了美好过往，终究会翻越心里的那一道墙。接下来把所有最精彩的时间留给许富凯。哎，啊，这支嘛爱早走啊！美浓的朋友，我的要求會比較多，但是呢，我希望你們今天的熱情就獻給我們美濃，好不好？來哦，美濃的客家朋友一起來，一二三，尖叫聲！再來第一首歌，也是我在比賽最高分的一首，獻給我們美濃朋友，今夜閣再想你送給大家，謝謝。耶，謝謝你們，耶。離開已經幾落年，今夜閣再想你，一切親像在夢中。手借給我來啊！離開已經幾落年，今夜閣再想你。淒涼的暗暝，夢有焦是悲。無緣的為何來離開？今夜想著心傷悲。想當初你佮我甜蜜的情誼，過去啊，無緣的，今夜閣再想你。咱分開已經幾落年，今夜閣再想你。你的聲音永遠心稀微。無緣的，無論佇佗位，我會永遠思念你。雖然我明知影你佮我已無緣，會唱嗎？過去啦，無緣的，今夜閣再想你。這時候呢，就要來點掌聲加尖叫聲。離開已經幾落年，今夜閣再想你，一切親像在夢中。手再借我來哦！離開已經幾落年，今夜閣再想你。淒涼的暗暝，夢有焦是悲。無緣的為何來離開？今夜想著心傷悲。想當初你佮我甜蜜的情誼，過去啦，無緣的，今夜閣再想你。過去啦，無緣的，今夜閣再想你。謝謝。哎呦，哎呦，客家小炒是不是下一次還有啊？你們還會來嗎？聽說我的粉絲今天北中南都有到現場來看，聽我唱歌，對不對？待會賞你們一碗美濃板條。謝謝你們，謝謝我的粉絲，然後呢，也謝謝所有美濃的朋友，今天非常的開心來到現場跟大家見面。那呢，接下來呢，我要唱的這一首歌，我剛一路坐車來的時候，我好擔心，因為我看那個天吼，也不知道是，天空真的很疼我們，給我們這樣陰陰的天氣，感覺就是很舒服。那我要再唱的這一首歌呢，也跟天氣有關係。對，美濃最有名的有一種，生活用品，你們知道是什麼嗎？啥物？美濃紙傘。那我接下來要唱這一首歌，你們會嗎？我攏還沒講歌名，你就知影？哈？那我先聽你們唱一次好不好？一二三，三二三。你一直搶拍啦！等一下，我們慢一點，我們再一次，一二三四，三二。好，待會呢要比這個聲音還要更大，好不好？帶來這一首《雨傘情》送給大家，謝謝。心莫牵拖。送你送到这，雨伞予你行，源头是阮的孤单。愿对你提起心内的疼痛，这段感情放予散。愿对你提起心内的疼痛，这段感情放予散。我张亚杰，谢谢。有够好听，志鹏哥，哇，太好听了，许富凯，终于在美浓，而且今天好多人来啊，不如我们来拍个大合照，你们说好不好？好不好？那这样好了，许富凯，我们请那个摄影师上来，然后你在这个地方可以跟着大家来拍一个大合照。我应该要下去跟威哥一起，好不好？你要下去吗？那我们摄影师来来来来来来，好，来，现在许富凯要到台下跟大家拍大合照。我跟你们讲啊，这个刚刚在后台我就有跟许富凯讲了，是你们的粉丝真的很棒，希望以后每一场都有许富凯，然后你们每一场都来。我哭了，有你们我很好主持呢。哦，那我也要来来来大合照，来，我跟你坐，来，我跟你坐，坐这里。好，来准备，各位看前面，客家小炒吵不吵？吵。可以吗？再一次啊！客家小炒吵不吵？吵。好的，哎，谢谢，谢谢各位摄影师啊，摄影大哥们。对，哎，许富凯啊，我刚在后台跟你讲的话，就是你看，对哦，他们就是这么可爱，他们很可爱，对对。然后呢，你也很可爱啊。因为本人可爱，我的粉丝也跟着很可爱。对对，非常的谢谢你们，给自己掌声鼓励一下。对，而且你看现在啊，就是那个太阳有没有？已经下山了。然后你的粉丝呢，就马上举牌。哦，真的，他们真的是很热情啊。你知道这些灯牌叫什么吗？什么？华丽登场。华丽。对不对？华灯初上，对，华丽登场就是哎，有这个预备，没错。对，我要特别的谢谢今天在台上的每一位，就是老师，老师们，对，要谢谢他们，对，他们不是只有弹吉他、弹贝斯哦，他们还要照顾小孩哦，不是自己的小孩，陈威权的小孩。对，刚刚他们在后台坐在那边，我想要进来。我想说，rundown 上面也没有什么年轻团体，你知道吗？哦，对，因为他们都穿白色，我想说，哇，是哪个团体？哦，对，看起来很整齐。对，但是其实你跟他们很熟，对不对？很熟，卢老师特别熟。卢老师，因为我6年前其实请老师编过曲。对对，那希望之后我们还有一起可以合作的机会。对，而且呢，你在小巨蛋的演唱会是，哦，也是这老师们呢来帮你伴奏，对不对？基本上有几个对，没错，对不对？好，所以呢，许富凯的歌都会吧？没问题哈。我们今天现场啊，已经来到了尾声了，但是我觉得太可惜。尾声？对，所以许富凯这样好了，我们来玩一点即兴的。即兴的？即兴的，真的假的？对，我没有套吧？哈，你不知道我要干嘛？我不知道，你等一下这样，妈妈请你呀，啊抱著妈妈抱著，妈妈请你抱著。爱情番诗批，你会唱袂？这。我进前有出一张一块单曲，佮了阿信签的叶新人林怡，林怡，对，一起唱。你跟林怡这位唱过爱情番诗批。我前几天才跟万芳芳姐也唱活动唱这一首歌而已。我跟你讲哦，怎么了？我们这里今天有神秘嘉宾，有厉害的，是不是？对对对，跟你一起唱《爱情番诗批》，你有没有办法？当然啦，我跟你讲，没有套招的哦。爱情，Ladies and gentlemen，让我们一起来欢迎邱意莹委员。耶，可以吗？你会唱这首歌吗？爱情来啦，还是要那个古井哑咪咪也可以啦。古井哑咪咪，邱委员，邱委员啊！尖叫声啊！尖叫声啊！尖叫声！掌声欢迎！今天穿這麼漂亮，對啊，不上來太可惜了。對得起大家嗎？昨天因為我不在，沒有聽到你唱歌，我今天想說要 cue 一下，希望不會太失禮。你們真的很大膽哎！怎麼說？怎麼說？昨天已經失敗一次，今天還敢再 cue？哎，我們要越挫越勇啊！哎，怎麼這樣講？這個我們也真的很期待，這個畫面太美了。真的嗎？台下這個氣氛，這個富凱的歌迷這麼多，安娜，我怕我等一下走不出去。不會不會不會，他們都非常好，很和善。可以唱嗎？他們都說可以啊。對啊，要不然這樣子好不好？唱一小段就好了啦，好不好？好，我們沒有一小段這種東西。好啦好啦，我們都是整整首的。沒有啦，你明年還要來不是嗎？那唱一小段就好。剛那個許富凱講哈，就是呢，我們美濃要辦，旗山也要辦。旗山要不要來旗山？那一年旗山，一年美濃啊，不要每年都有好不好？這樣沒有，然後呢，你旗山就要邀羅文玉哦。當然啦。哦，對啊，這樣旗美地區好朋友嘛。對啊，對，旗美耶，多好。旗美，好不好？是啊。那委員這樣好了哦，你知道我第一次主持到委員有唱歌的場子，對，啊，這真的是我的榮幸哎。對，來吧，我問盧家宏老師是不是第一次幫立法委員彈吉他？也是嘛。對，那所以啊，我們就把舞台交給你和許富凱。尖叫聲，愛情很辛苦，愛情來了。小喬，要啊。欲按怎對你講出心內話？講我對你較想罵你一個，為著我，我完全袂講話，只好哭咧咧。欲按怎對你講出心內話？講我袂你，較想罵你一個，心情親像春天的風在吹，只好寫著一張愛情的海誓批。啊啊啊！为怎才会完全來表達我的愛？你的溫柔，你的可愛，你的美麗，你的風采，予我坠落你無邊的情海。整首，整首，來哦！今天就把它當做卡拉 OK，男生跟我唱，女生就跟我們原唱哦。怎對你講出心內話？講我袂你，較想罵你一個，心情親像春天的風在吹，只好寫著一張愛情海誓批。啊啊！为怎才会完全來表達我的愛？你的溫柔，你的可愛，你的美麗，你的風采，予我墜落你無邊的情海。啊啊！为怎才會完全來表達我的愛？你的溫柔，你的可愛，你的美麗，你的風采，予我墜落你無邊的情海。恰恰。这會啦，我自己會尷尬。啊！為怎才會完全來表達我的愛？你的溫柔，你的可愛，你的美麗，你的風采，予我墜落你無邊的情海。啊啊！為怎才會完全來表達我的愛？你的溫柔，你的可愛，你的美麗，你的風采，予我墜落你無邊的情海。恰恰恰。謝謝，謝謝委員。有聽別人佇咧講起，欸，莫走啦。哎，古今啊，明明啊，無咱留咧下一次再來唱。下一次好。哎，啊，下一次邱委員我會幫你做燈牌，啊。他會，對他應該會請很多人幫他做燈牌。哎，這個呢，今天算是小巨蛋的水準啦。是。對，所以呢，這是美濃小巨蛋，你就把你在台北小巨蛋的節目內容搬來美濃。我看到有人在拿我那個演唱會的，對嘛，有趣，對不對？對對對。好，所以接下來這一段各位超級精彩哦，準備好各位的耳朵，你們好好感受一下，太好聽了，交給許富凱。謝謝。我相信很多人都知道這一位巨星，對，那應該也你們也是從小聽他的歌長大的，對，那其實基本上他應該也是客家人，對，他是桃園大溪的女兒鳳飛飛小姐。接下來呢，我要唱她一連串的組曲，我相信你們都會唱，待會呢就跟着我一起唱好不好？哎，聲音太小了，好不好？那我就帶來一連串鳳飛飛的國語歌曲送給大家，謝謝。哎呦，吃螞蟻上樹都要唱這一首歌，雙手借我來啊！一起來啊！相思好比小螞蟻，爬呀爬在我心底，尤其在那寂靜的寂寞夜裡。它就在我心有意，叫我好想你，好想那相思，說是痛苦也甜蜜，讓那心窩在我心田擴大了面積，別讓那你我的愛縮短距離，所以我好願意讓那小螞蟻變成那串串愛意，爬在我心底。現場有很多鳳飛飛的歌迷，我知道。如果是的話，請給鳳飛飛小姐一個尖叫聲。好。相思好比小螞蟻，爬呀爬在我心底。尤其在那寂靜的寂寞夜裡，它就在我心有意，叫我好想你，我想那相思，說是痛苦也甜蜜，讓那寂寞在我心擴大了面積，別讓那你我的愛縮短距離，所以我好願意。讓那小螞蟻變成那串串愛意，爬在我心底。來嘍，有沒有很熟悉？會吧？巧合，第一句先給你們一起，好不好？是這樣的人兒這樣多啊，來啊！相遇在一起，相聚即刻。我看你，你看我，相對默默無話說。偶然間這一刻，轉眼就流過。是否來啊？誰都不敢說。以後我會見到你，你遺忘了我。很棒，給自己一個掌聲，很好，都會哦。繼續啊，現在有點晚了，把你們手機的手電筒打開，好不好？世上的人兒這樣多，你卻碰到我。過去我沒有見過你，你沒見過我，這樣的機會不太多，只能算巧合，湊巧相遇在一起，相聚此刻。我看你，你看我，相對默默無話說。偶然間這一刻，轉眼就流過，是否還能再見面？誰都不敢說。以後我會見到你，你已忘了我。最後一首歌了，這個很熟悉。朦朧的街燈，靜靜躺在小雨中，往事又掠過我心頭，尤其離別的時候，緊緊握住我的雙手，輕輕一句多沉重，眼兒也朦朧。年華似水流，轉眼又是春風柔。層層的相思夜悠悠，他鄉風寒露更濃，勸君早晚要保重，期待他日再相逢，共度白首。今宵微寒，路上行人匆匆，朦朧的街燈孤立在小雨中，遠處傳來悠悠的歌聲，句句在我心田。年華似水流，轉眼又是春風柔，層層的相思夜悠悠。他鄉風寒露更濃，勸君早晚要保重，期待他日再相逢，我期待他日再相逢，共度白首。感謝大家，感謝美容朋友，謝謝。啊，鳳飛飛一連串的好聽的主曲，希望大家可以帶回你們年輕或者是聽鳳飛飛小姐的聽歌的回憶。對，OK，好哇，太好聽了，來，要有一件事情要報告一下，是，哎，有一個人你的車號 AWW 6692擋到別人了。哦，有你的車有嗎？哈，拜託姐姐，稍微的移動一下你的車子。然後呢，今天你看現在這個氣氛很好啊，涼涼的好舒服。對，2天的客家小炒華麗登場。我們呢，除了真的很開心，你是我們的壓軸嘛？謝謝謝謝。那我們也很謝謝羅文玉啊，謝謝 Win 哥。哇，Win 哥給我們帶來這一系列，你要不要一起上來？好不好？Come on。哦，這一系列的這個客家小炒啦，或野孩子音樂節啦，其實呢，都給這個客家我們美濃的鄉親有很多的音樂響應。對，今年是客家小炒，明年會不會是美濃板條啊？真的，我可以去旗旗山啊！來來來，來吃香蕉好不好？好不好？好。那我覺得呢，今天兩大巨星，這個都是金曲獎歌王啊，所以呢，我就把舞台交給兩位歌王。好，因為我們在臉書呢有曾經預告說我們要唱一首 Win 哥的歌，對，那這一首歌，我的粉絲還有所有朋友都非常的喜歡，對，跟故鄉有關係的。這首歌當然就是《鄉音》。好，接下來把舞台交給他們。謝謝，謝謝 Win 哥，謝謝富凱，謝謝所有老師，謝謝。哦，耶，好爽哦，在自己的家鄉唱這一首歌特別有感覺。哦，嘿，雙手借我們。哦，二二二。可能的夢想，被現實打了巴掌，仍把理想當故鄉。連在你的生活，分開是為著生活，手拍袂死的工作，認真咧拍拼。注定不好嘅存款，你可可以18萬。當你暗無愛對夢見困，夜空這裡天堂，你是尷尬是袂人，毋講講用較麻煩，藝術的用色，就就就就會愛用硬調。漂流在外，我害怕聽到鄉音。厝內的大大細細等我轉去，收音機播放著老家的歌曲，一句對不起，一句我愛你，想著你目屎飛袂離。Yeah！哦，Come on，各個小吵吵不吵？喲。我知道我逞強，堅持不可能的夢想，被現實打了巴掌，仍把異鄉當故鄉。人在的生活，分開是為著生活，手拍袂死的工作，認真咧拍拼。加冒險的步伐，一口的倔強，不想跳入大染缸，如今說自己感染，放我們去不同的地方，不怕發生弄臟，永不留下印象，是我們思念的家。漂流在外，我害怕聽到鄉音。厝內的大大細細等我轉去，收音機播放著老家的歌曲，一句對不起，一句我愛你，想著你目屎飛袂離。對著我，對著我，故鄉的聲音，有時咧叫我，對著我，對著我，故鄉的聲音，有時咧叫我。漂流在外，我害怕聽到鄉音。厝內的大大細細等我轉去，收音機播放著老家的歌曲，一句對不起，一句我愛你，想著你目屎飛袂離。漂流在外，我害怕聽到鄉音，聽到鄉音，厝內的大大細細等我轉去，你來等我轉去。收音機播放著老家的歌曲，一句對不起，一句我愛你，想著你目屎飛袂離。一句對不起，一句我愛你，想著你目屎飛袂離。客家小炒，我們下次見。哦哦，客家小炒帥不帥？謝謝顧凱，謝謝大家，謝謝，什麼開謝謝的？朋友，謝謝大家，謝謝我粉絲，謝謝，謝謝，謝謝。我們的客家小炒在這個地方告一段落，謝謝高雄市政府觀光局，謝謝，謝謝邱意瑩。